ตังหลาย วันนี้รายการธรรมะประทีปส่องตาง ก็ได้มาปบปะกับป้อแม่ปี้น้อง ศรัทธาสาธุชนญาติโยมแหมครั้งนึ่ง วันนี้เป๋นวันเสาร์ตี้ 21 เดือนพฤศจิกายน พุทธศักราช 2563 ซึ่งตรงกับเดือน 3 เหนือ เดือนอ้ายใต้ขึ้น 6 ค่ำ วันนี้เป๋นวันเสียประจ๋ำเดือน ญาติโยมเนาะ เดือน 3 นี่เสียเสาร์กับหัส ต๋ามปกติปื๊นเมืองของวัดธาตุคำล้านนาเจียงใหม่ วันเสียนั้นก็เพิงเว้นจากก๋านทำบุญตี้เป๋นมังคละเป๋นมงคล ปกหอยองเฮือนขึ้นบ้านใหม่ กิ๋นแขกแต่งงาน เฉลิมฉลองนั่นนี่ก็เพิงเว้นเนาะ แล้วก็ส่วนก๋านตี้จะไหว้พระสวดมนต์ปฏิบัติธรรม ส่งศพส่งซากนั้นบ่เป๋นหยัง ญาติโยมนะ วันนี้ก็ตางสำนักปฏิบัติธรรมประจ๋ำวันเสาร์ ก็จะมีก๋านปฏิบัติธรรม เจิญจวนญาติโยมต้านสาธุชนผู้สนใจ๋ ตี้จะได้ขึ้นวัดปฏิบัติธรรม พักผ่อนหย่อนใจ๋ หลังจากตี้เฮาได้ตรากตรำทำงานมาเป๋นเวลา 7 วัน 7 วันนี้ก็เรียกว่าอาบน้ำฟังธรรม ชำระจิตใจ๋ตี้เป๋นมลมลทิน เป๋นเครื่องเศร้าหมอง เครื่องเศร้าหมองใจ๋นะ โอ้ มีหลายอย่างญาติโยมนะ ความโลภ ความโกรธ ความหลง ความตระหนี่ ความอิจฉาต๋าร้อนคนอื่นเขา นี่เป๋นเครื่องเศร้าหมองตังนั้น มันมีอุปกิเลส 16 วันหลังก็จะมาอู้เล่าเครื่องเศร้าหมองหื้อต้านตังหลายได้ฟังแหมครั้งนึ่ง วันนี้เป๋นวันเสาร์ตี้ 21 เป๋นวันหยุดนะ ญาติโยม หยุดตั้งแต่ตะวามาละ ทางราชการบ้านเมืองก็ถือว่าหยุดชดเชยตั้งแต่วันศุกร์ วันเสาร์ วันอาทิตย์ บุญก็จะเปิดวันจันทร์ วันจันทร์นี้ก็ถือว่าเป๋นวันทำก๋านทำงานของข้าราชการบ้านเมือง สถานการศึกษา ก็ทำก๋านทำงานกั๋น ส่วนปี้น้องเกษตรกรจาวไร่จาวนา ก็ทำก๋านทำงานกั๋นไปปักกะวำปักกะวำ ญาติโยมอยู่ก๋างต้งก๋างนา เก็บข้าวเอาเฟือง เฮาก๋ายไปตางห้วยเผิ้งบ่อนปิ๋นเนี่ย ญาติโยม ท้องทุ่งนาเปิ้นบ่เกยว่าง เอาข้าวออกแล้ว แตะต่อเฟือง บัดนี้เนี่ยเปิ้นก็จะเริ่มปลูกหอมละ หอมจีน หอมขาว หอมแดง แต่ในต้งนาก็ขาวไปด้วยถุงปุ๋ยเน่อ ปุ๋ยกระสอบนะ ปุ๋ยกระสอบเปิ้นก็เอาปุ๋ยขี้ควาย ปุ๋ยหมัก ปุ๋ยหยังเนี่ยนะ มาใส่ เพราะว่าก๋านจะทำก๋านเกษตรเนี่ย พอดินมันหมดสภาพ ก่อนก๋านมาเฮาบ่ได้ใจ๊ปุ๋ยนะ ญาติโยมแต่ก่อน บัดนี้นี่ต้องใจ๊ปุ๋ยนะ ขี้วัว ขี้ควาย มูลวัว มูลควาย ขี้หมู ขี้เป็ด ขี้ไก่อะเนาะ มันก็มีขายเนี่ย แต่ก็เอามาใจ๊ผสมผสานกับดินตี้เก่าอยู่แล้ว ก็ปลูกฝังพืชพันธุ์ธัญญาหาร ปี้น้องทำก๋านเกษตรเปิ้นฮู้ดีเนี่ย เฮาก๋ายไปก๋างต้งก๋างนาก็ทำหื้อบรรยากาศน่ะ ดูเหมือนว่ามันจะทำหื้อเฮาสดชื่นแจ่มใสเนาะ เดี๋ยวไปตางใดก็มีหมอกอุ้มเหมยลง นี่เป๋นบรรยากาศของปี้น้องอำเภอฝาง แม่อาย ไชยปราการ แต่บนดอยญาติโยมเน่อ บนดอยนี่ก็แดดออกละ แดดออกละ ทีนี้มาอู้เถิงบนดอยญาติโยม ตะวานี้เกิดอุบัติเหตุ ตี้ดอยอินทนนท์นะ ดอยอินทนนท์ เวลาเตี้ยงวัน มีต้านนายก นายกเทศมนตรีปู๊นน่ะ ตางเมืองนนทบุรีคลอง 6 เปิ้นได้ปาญาติปี้น้อง มาไหว้ศาลเจ้าพระดารารัศมี นะ ตี้บนดอยอินทนนท์ เปิ้นก็มาเป๋นประจ๋ำอะ ทุกปี๋ ญาติโยม ปี๋นี้เป๋นปี๋ตี้ 13 ขึ้นไปต๋อนเจ๊าแล้วปิ๊กมาต๋อนเตี้ยง ต๋อนปิ๊กมานี่ ก็ทำหื้อรถเบรกบ่ติด รถโผ รถเบรกบ่ติดเนี่ย พลิกคว่ำหลายตลบ ทำหื้อผู้คนในรถต๋ายหมดห้าศพอะ ญาติโยมนะ ต๋ายหมดห้าศพ นี่เป๋นความเศร้าโศกของอุบัติภัย อุบัติเหตุตี้เกิดขึ้นตะวาเนี่ยสดๆ ผลปรากฏว่าต๋ามข่าวเปิ้นบอกว่า รถนั้นใจ๊เกียร์ออโต้ เกียร์ออโต้ เกียร์ออโต้นี่พอว่าขึ้นดอยมันก็เปลี่ยนเกียร์คนเดียว ลงดอยมันก็เปลี่ยนเกียร์คนเดียว เกียร์ออโต้นี่ระวังมาก ก๋านขึ้นดอยลงดอยเนี่ยญาติโยม ถ้าเกียร์มือ เกียร์มือ เกียร์หยัง ขึ้นเกียร์ต๋ามมือต๋ามหยังนี่ ก็บ่ค่อยมีปัญหา เกียร์ออโต้เนี่ย หลวงพ่อก็มีประสบก๋ารณ์ ประสบก๋ารณ์ ขึ้นดอยอ่างขาง บ่ใจ้เส้นก๋างนะ เส้นตางเหนือเนี่ยญาติโยม เส้นตางเหนือนี่มันบ่จิ๊งนะ มันบ่จิ๊ง ก็ขึ้นไปมันเป๋นเจริญยาว ขึ้นไปต๋ามปกตินั่นน่ะ มันก็บ่มีหยังอะ ต๋อนลงมาน่ะ มีรถนำหน้ากั๋น รถของอันต้านสุภโชค วัดแม่มาวขี้เหล็กนำหน้า รถหลวงพ่อก็ต๋ามหลัง มือขับก็ โอ้ จั๊นนึ่งอะนะ จั๊นนึ่ง ก็สาบไหม้ สาบเบรกไหม้ เฮาก็สงสัยว่ามันเบรกไหม้ตี้ไหน เบรกไหม้ตี้ไหน โอ้ ผลปรากฏว่าโชเฟอร์ว่า หลวงพ่อ เบรกบ่ติดเด้ เบรกเฮาบ่ติด เบรกเฮาบ่ติดอะ โอ้ พอเบรกบ่ติดมันก็ไหลลงโละโละโละ รถตางหน้าเปิ้นก็ใจ้ไปเวยนะ ก็ไปจ๋นก้นเปิ้นอะ จ๋นรถตางหน้านี่ เพราะว่าเขาว่าเบรกออโต้เนี่ย ถ้ามันฮ้อน ไป ลงมาไป ขับไปเบรกไปเนี่ย มันบ่อยู่ เพราะฉะนั้นก็เลยหลาบ หลาบบ่ขึ้น บ่เอาเกียร์ โต้ษ บ่เอาเกียร์ออโต้ขึ้นละนะ ญาติโยม อันตรายนะ ยิ่งรถต่างถิ่นต่างแดนตี้บ่เกยต้าเกยตางขึ้นดอย รอยห้วยเนี่ยสำคัญ เกียร์ออโต้นี่เปิ้นใจ๊วิ่งทางลาบ ทางลาบนี่จะใจ๊เกียร์ออโต้ โอ้ เกียบ ถ้าลงเส้นก๋างนะ ดอยอ่างขาง ถ้าลงเส้นก๋างเนี่ย เส้นใต้ผดไปปุ้น สินไจตังปุ้นอะ ตังเจียงดาว อนุโลทัยปุ้นเส้นใต้ ถ้าเส้นก๋างนี่ลงก็มาผดแม่งอนเนี่ย ถ้าเส้นเหนือนี่ลงมาผดเนี่ย ดอยหนองเต้า หนองเต้าบ้านม่อนปิ่นเนี่ยนะ แต่เส้นตี้ไปมามันเจริญดีก็คือเส้นเหนือเนี่ยญาติโยม ถ้าลงเส้นก๋าง โอ้ เดซะมอเล่ละกะเนาะ พลิกคว่ำหลายตลบละญาติโยม เบรกมันบ่ติด นี่ต้องระมัดระวังเรื่องเกียร์ออโต้ อย่าไปอวดเก่งขึ้นดอยได้นะ ขึ้นดอยลงห้วย ถ้ามันขัดขืนรถเนี่ย มัน เฮาบ่ฮู้ตังใดมันเป๋นจาใดเนาะ รถรางเนี่ย เฮาใจ๊ตึงวันตึงวัน ก๋านเสียดสี ก๋านสึกกร่อน ยางรถอะหยังต่างๆ นี่มันสัมพันธ์กั๋นหมด ญาติโยม เนี่ยก็ต้องแสดงความเสียใจ๋กั๋นผู้จากไปห้าศพ ตะวานี่ญาติโยม ลงดอยอินทนนท์มา ไปไหว้ศาลเจ้าแม่ดารารัศมี เปิ้นก็มาเถิง 13 ครั้งนะ ทุกปี๋หน้าหนาวเปิ้นก็มาไหว้ ปี๋นี้มาไหว้แล้วก็บ่รอด จบลงหลักกิโลตี้ 13 เนี่ยญาติโยมนะ อันนี้ก็แจ้งข่าวอุบัติเหตุเกิดขึ้น หน้านี้เป๋นหน้าหนาว หมอกเหมยลงไปตี้ไหนต้องระมัดระวัง อย่าไปฟ้าว อย่าไปฟั่ง ญาติโยม อย่าไปฟ้าวไปฟั่ง ตังหน้ามันเมือกหมอยอุ้มนี่ก็ก้อยไป เปิดไฟหรี่ เปิดไฟเหีย อันนี้เป๋นเรื่องของอุบัติภัยตี้เกิดขึ้น เนี่ยญาติโยมต้านสาธุชนฝากไว้ เอาละ วันนี้ก็จะเอาหลักธรรมตางสุขใจ๋ มาฝากหื้อแก่ศรัทธาญาติโยมเรื่องนึ่ง ตางสุขใจ๋ในวันนี้ก็คือเรื่องขุมทรัพย์ตี้ปลอดภัย เออ ขุมทรัพย์ตี้ปลอดภัย หมายความว่าจาใด ญาติโยมเฮาลองฟังเน่อ เปิ้นก็บอกว่า กำว่าบุญเป๋นจื้อของความดี ชีวิตของคนเฮาเนี่ยเกิดมาได้ ดำรงอยู่ได้ และดำเนินไปได้ก็เพราะบุญยังมี ถ้าบุญเฮาบ่มีอะ เพียงแต่เริ่มต้นมาก็ถือกำเนิดในครรภ์ของแม่ ก็จะพบกับแม่ใจ๋ร้าย ทำลายลูกคนนั้นเสีย ตั้งแต่ยังบ่เถิงเวลาตี้จะคลอดเนี่ย ไปบีบกา ไปทำอย่างกาเปิ้นหื้อเลือดตกออกไป ตี้จริงปฏิสนธิวิญญาณมีแล้วนะ เฮาก็บ่ได้เกิดมาเป๋นคนแล้ว ชีวิตจะดำรงอยู่ได้ก็ต้องอาศัยใบบุญของผู้อื่นเป๋นตี้กำบัง ถึงจะอยู่เย็นเป๋นสุข ฉะนั้นบุญจึงเป๋นแก๋นสำคัญของชีวิต เป๋นสิ่งตี้ชีวิตต้องก๋านอยู่ตลอดเวลา สิ้นบุญเสียแล้วก็เถิงแก่กาละ เถิงแก่กิริยาคือความต๋าย เฮาก็มักจะว่าอู้จ๋ากั๋นว่าเปิ้นสิ้นบุญแล้ว บุญหมดแล้ว ไปแล้ว บุญตี้ทำไปแล้วเนี่ยย่อมปรากฏผลตี้จิต คือนับตั้งแต่เริ่มคิดจะทำบุญ จิตใจ๋ก็ย่อมผ่องใสด้วยกุศลเจตนา สดชื่นรื่นรมย์อยู่ด้วยโอชะแห่งความดีบุญนั้น คุณภาพของจิตก็อยู่ในสภาพตี้ดี มีความอิ่ม มีความเต๋ม มีความสะอาดบริสุทธิ์นั่นเอง คืออานิสงส์แห่งก๋านทำบุญตี้แท้จริง คนบางคนคิดว่าบุญแห่งบุญ ผลแห่งบุญคือลาภยศชื่อเสียง ทำบุญแล้วจะต้องร่ำรวย จะต้องมีลาภมียศ หน้าตี้ก๋านงานจะต้องรุ่งเรือง มีจื้อมีเสียง จะต้องระบือจื้อเสียงนั้นออกไป เพราะอานุภาพแห่งบุญบันดาล ทำบุญแล้วก็มานอนฝันหวานรอฮับผลแห่งบุญตี้ทำแล้ว เขาจะต้องนอนรอคอย คอยแล้วคอยเล่า คอยเก้ออยู่อย่างนั้นไปนาน บ่มีวันตี้จะประสบความสำเร็จได้ง่ายๆ จริงอยู่ สิ่งตี้ปรารถนาเหล่านั้นเป๋นผลของบุญ แต่บุญตี้จะเกิดผลต้องเป๋นบุญตี้ตรงกับความต้องก๋าน ตรงกับความต้องก๋าน กับเหตุ ถ้าต้องก๋านความร่ำรวยก็ต้องทำงาน ญาติโยม ถ้ามีความขยัน ถ้าปรารถนายศศักดิ์จื้อเสียงก็ต้องเพียรพยายามปฏิบัติหน้าตี้ด้วยดี บ่ทุจริตต่อหน้าตี้ บ่ทำหน้าตี้หื้อขาดตกบกพร่อง เป๋นต้น บุคคลใดทำบุญตักบาตรเพียงครั้งเดียวหนเดียวเนี่ย แต่หวังลาภยศตอบแทนเท่าภูเขาเหล่ากา นั่นคือปรารถนาตี้เกินกว่าเหตุ เข้าในลักษณะตี้สร้างวิมานในอากาศเนี่ย ญาติโยม แต่คนตี้ทำบุญแล้ว แม้จะหวังผลเกินกว่าเหตุ ก็ยังดีกว่าบ่ต้องทำ เพราะความดีนั้นเพียงแต่คิดจะทำเต้าอั้นก็มีผลเปลี่ยนแปลงคุณภาพของจิตใจ๋ได้ จากความเลวมาเป๋นความดีได้มากแล้ว แม้เขาจะบ่ได้ฮับผลตี้หวัง ก็ยังได้คุณภาพตี้ดีของจิตใจ๋ไป อันจะเป๋นรากฐานของฮับคุณความดีอื่นๆ บุญจะติดต๋ามคุ้มครองฮักษา เข้าไปในตี้ทุกหนทุกแห่ง เป๋นอมตะ สมบัติตี้เปิ้นก็สมกำตี้ว่า ตกน้ำบ่ไหล ตกไฟบ่ไหม้ โจ๋รลักไปบ่ได้ ฉะนั้นบุญจึงเป๋นสิ่งตี้น่าทำ เป๋นสิ่งตี้ควรทำ และ เป๋นสิ่งตี้จ๋ำเป๋นจะต้องทำโดยแท้ ปุญญังโจเรหิ ทูระหัง บุญอันโจรว่า โจรนำไปได้ยาก บุญนะ ถ้าเฮามีบุญ โจรนำไปได้ยาก นี่เป๋นพุทธภาษิตมหาวัคสังยุตตนิกาย ทีนี้เฮาก็มากิริยาก๋านทำบุญ ญาติโยม กิริยาของก๋านทำบุญน่ะ มันมีกิริยาอย่างใดตี้จะหื้อเกิดบุญได้อย่างแท้จริง ก๋านตี้จะเกิดบุญอย่างตี้เฮาจะต้องทำเป๋นกิริยานั้นก็คือ นึ่ง ทานะใหม่ บุญสำเร็จโดยก๋านบริจาคทาน สอง ศีลใหม่ บุญสำเร็จด้วยก๋านรักษาศีล สาม ภาวนาใหม่ บุญสำเร็จด้วยก๋านเจริญสมาธิภาวนา นี่ ทานศีลภาวนาเนี่ยเป๋นหลักใหญ่ของก๋านทำบุญของญาติโยมท่านสาธุชนตังหลาย ทานะใหม่ บุญสำเร็จด้วยก๋านให้ทาน ต้านก็แยกแยะออกเป๋นสามประก๋าน คือ นึ่ง อามิสทาน คือทานด้วยวัตถุสิ่งของ ตี้เฮาได้ถวายต๋ามตี้มองกั๋น ผ่อกั๋นหันชัดๆ เจ้นว่า ข้าวน้ำปัจจัย ดอกไม้ธูปเทียน ข้าวน้ำโภชนะอาหาร แต่ก๋านตานนั้นญาติโยมเฮาก็ต้องละเอียดละออ บ่ใจ้ว่าตานแล้วก็แล้วไป เปิ้นจะกิ๋น เปิ้นจะใจ๊ เปิ้นจะทำประโยชน์นั้น ว่าเฮาได้ตานน่ะเป๋นประโยชน์ก่อแก่ผู้รับ แก่ผู้บริโภค ญาติโยม นี่ เจ้นว่าเฮาไปตานแว่นตานหวี หื้อตุ๊เจ้าพระสงฆ์ โดยอานิสงส์จะถวายตานหื้อแก่ป้อแก่แม่ มันก็ได้อยู่บุญน่ะนะ แต่ว่าผู้รับบ่ได้ประโยชน์ ญาติโยม เป๋นแว่นเป๋นหวี เป๋นหยังจะไปหวีหัวตุ๊เจ้าก็บ่มีผมนี่ นะ บ่มีผม ไปแยงแว่นผ่อก็บ่ดี ญาติโยมนะ เพราะฉะนั้นตานสิ่งตี้เป๋นประโยชน์ แก่ตุ๊เจ้าพระสงฆ์ แก่ผู้รับ แล้วก็ตั้งใจ๋อุทิศหื้อแก่ป้อแก่แม่ เมื่อหลายปี๋แล้วอาตมาไปฮับตาน เปิ้นตานเหล้า ญาติโยม ตานเหล้าขาวเนี่ย ขวดนึ่ง กับเสื้อผ้าอาภรณ์ของคนต๋าย เป๋นเสื้อของฆราวาส อาตมาก็ตกใจ๋ ปะโต้ เหล้า 35 ดีกรีเอามาตาน ว่าตานอย่างใดนี่ เปิ้นว่าก็จะตานหื้อไอ้นั้นนะ มันเป๋นญาติ มันไปทำงานตี้ซาอุดีอาระเบีย ได้เงินได้ทองปิ๊กมาก็บ่เยียะก๋านละ กิ๋นเหล้าหัวฟัดหัวเฟือง เส้นเลือดแตกต๋าย มันก็ไปเข้าฝันว่า เออ บ่มีเสื้อผ้านุ่งว่ะ เออ ต๋ามไปปอใค่อยากกิ๋นเหล้า ขอหื้อตานเหล้ากำ ตานเหล้า 35 ญาติโยม แต่ตานแล้วเขาก็ปู๋จาคืนเนี่ย กั๋วตุ๊เจ้าเมาเหมือนกั๋นนะ กั๋วตุ๊เจ้าไปลักกิ๋นก่า ตุ๊เจ้านี่กิ๋นเหล้าบ่ได้เนี่ย ถ้าวัดในวัดพระบาทอุดม ถ้าใผลักกิ๋นเหล้ากิ๋นยานี่ โอ้ จะเอาสิกอะ เอาสิกอะ บ่หื้ออยู่ละ หื้อไปเป๋นฆราวาส ญาติโยมอยู่บ้านปู๊น นี่บ่ใจ้ตี้กิ๋นเหล้าเมายาเนาะ ญาติโยม อันนี้คือตานลักษณะตี้บ่ได้เป๋นประโยชน์แก่ผู้รับ ผู้รับตาน เฮาลักแต่ผู้ต๋ายเนี่ย ญาติโยม ตานด้วยอามิสคือสิ่งของ ตานประก๋านตี้สองคือหื้อธรรมะเป๋นตาน ก๋านหื้อธรรมะเป๋นตานก็ก๋านชี้แจงแถลงไขหื้อเข้าใจ๋ ในก๋านดำเนินชีวิตตี้ถูกต้อง อย่างญาติโยมไปวัดไปวา ไปประพฤติปฏิบัติธรรม กลับมาบ้านมาจองหันลูกหันหลาน มันยังบ่เข้าวัดเข้าวา เฮาก็ไปอู้ไปจ๋า ไปชักชวนจักจูงเขานะ ซุยเขา ไปในตางสวรรค์ ไปในตางสุคติ เข้ามาวัดมาวา ต้านตังหลายนั้นน่ะ ได้จื้อว่าหื้อธรรมะนะ หื้อความถูกต้อง หื้อธรรมะเป๋นตาน บ่ใจ้ตานธรรมะเป๋นผูกเป๋นผูก บ่ใจ้ อันนั้นก็เป๋นส่วนนึ่ง แต่ก๋านอู้ เข้าใจ๋ ชี้แจ๋งแถลงไขเนี่ย ญาติโยม ในตางตี้ผิด ตี้บ่ถูกต้อง หื้อเขาเดินตางตี้ถูก นี่ต้านชี้แจ๋งตางบอกตางสวรรค์หื้อ เรียกว่าหื้อธรรมะเป๋นตาน เป๋นตานกว่าประเสริฐอามิสตานตังหลาย และตานประก๋านตี้สาม คืออภัยตาน คือก๋านอภัย อยู่ด้วยกั๋นด้วยความฮัก ด้วยความผูกพัน ด้วยเอื้ออาทรต่อกั๋น จะไปเกลียด จะไปจัง จะไปบุ้ยปากใส่ ไปถุยน้ำลายใส่คนอื่นเน่อ ญาติโยมเน่อ มันเป๋นบาปนะ เป๋นบาป เป๋นนิสัยตี้บ่ดีนะ คนจั้งไปเล่าเปิ้น เล่าในรถพ่อง เล่าในกาดพ่อง เอาเข้าลาบ่ลาก็เล่า